కలకత్తా నుంచి ఒక ఏజెంట్ ద్వారా మా దగ్గరికి రిఫ్యూజీస్ వస్తారు సార్. గత కొద్ది రోజులుగా మిస్ అవుతున్న ఇంటర్నేషనల్ స్టూడెంట్స్. ఆ అమ్మాయి అక్కడ కనిపించకపోయేసరికి అందరూ పారిపోయింది అనుకుంటున్నారు సార్. ఆ కేస్ ఖచ్చితంగా యాక్సిడెంట్ కాదు అర్జున్. ఐడెంటిటీ మిస్ మ్యాచ్ అవుతుంది అండ్ ఇది యాక్సిడెంట్ కాదు. యాక్సిడెంట్ జరగడం అనేది కామన్, బాడీస్ని క్లెయిమ్ చేసుకోకపోవడం అనేది అన్కామన్ కదా. చెప్పు తీసే. ఎప్పుడు ఆడు గురించి ఈడు గురించి చదువుకోవడం తప్ప నా గురించి ఎప్పుడు రాస్తారో ఏంటో. ఆ క్రౌడ్ క్లియర్ చేయండి. ఆల్రెడీ 2 డెడ్ బాడీస్ దొరికాయి. రాష్ట్రంలో ఇలాంటి సంఘటనలు చాలా జరుగుతున్నాయి. ఇప్పుడే కదా ఇన్వెస్టిగేషన్ స్టార్ట్ చేసింది, చూద్దాం. జిస్మత్ పాపం చిన్నపిల్ల హాస్పిటల్లో ఉంది, బతుకుద్దో లేదు. ఐ వాంట్ దిస్ గర్ల్. 2 రోజుల క్రితం భీమిలి రోడ్లో నిషా అనే అమ్మాయి చనిపోయింది. మీరు చెప్పింది నిజం సార్. ఇక్కడ ఇల్లీగల్గా ఏదో జరుగుతుంది. గివ్ మీ ఛాన్స్ సార్ అండ్ బ్రింగ్ ఎవ్రీబడి టు ది బుక్. 50 లక్షలు ఉన్నాయి, 20 ఈసీ కట్టేసి మిగతా బిర్యానీ. యాక్షన్ సెన్స్ ఓకే కానీ సార్ ఐటమ్ సాంగ్స్ ఉన్నాయా? ముగ్గురుతో ఉంది సార్. నీ టీంని నువ్వే సెలెక్ట్ చేసుకో. ఆపరేషన్ జిస్మత్ ముగిస్తే అప్పుడు తెలుస్తుంది ఎవరు కుక్క చావ చేస్తున్నారు. Troy, you know one thing, the operation is still on. He's on duty.